그러므로 예수님께서는 십자가 죽음을 통해 땅으로 흘리신 보혈의 피를 통하여 죄인인 사람과 예수님을 연결하는 핏줄을 손수 자신의 죽음의 피를 통해 만드시고, 이러한 예수님의 핏줄로 연결된 존재가 여러분이요 나요 성도이기 때문입니다. 그래서 예수님의 십자가 보혈의 피로 말미암아 예수님의 핏줄로 연결된 성도는 이러한 예수님의 핏줄이 자연스럽거나 마땅히 예수님의 핏줄이 당기게 되어 있습니다. 그럼 여기서 성도가 예수님의 핏줄이 당기게 된다는 것이 무슨 뜻이냐 하면, 예를 들어서 양은 양의 목자를 보면 자연스럽게 당겨지는 것이 있기에 양은 양의 목자를 마땅히 따라갑니다. 이것은 마치 아들이 아버지를 보면 자연스럽게 당겨지는 것이 있기에 아들은 마땅히 아버지를 따라가는 것이며, 그럼 이것은 성도 역시 마찬가지로 성도는 자신의 핏줄이 당기니 당겨지는 자신의 핏줄인 예수님을 알아보고 예수님을 닮아가게 되는 것입니다.